އަޅުގަނޑަކީ އުއްމު ކުލްސުމް. އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ބޮޑުތިލަދުންމަތީގެ އެންމެ އާބާދީ ބޮޑު ރަށް ހިތްގައިމު ކުޅުދުއްފުށީގެ މި ހިތްގައިމު މާހައުލުން. ޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަންގަ 50އަށް ވުރެ ގިނަ ލަވަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން ފަސް ޕްރޮގްރާމެއްގެ ޒަރީއާއިން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ނުވަތަ މި މުބާރާތުގަ އިންސާފުކޮށްދެވުމަށް ވަރަށް އިންސާފުވެރި ތިން ފަނޑިޔާރުން އަޅުގަނޑުމެންނާ އެކު އެބަ ތިއްބެވި. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށީ އެޑިޝަންގެ ލަވަތަކަށް އިންސާފުކޮށްދެއްވުމަށް ފަނޑިޔާރުންގެ ގޮތުގަ މިފަހަރު ތިއްބަވާނީ އަލްފާޟިލް ޢަބްދުއްރަޝީދު ޢަލީ އަބްސީ، އަލްފާޟިލް ޢަބްދުއްރަޝީދު އިބްރާހިމް ދޮންބެ އަދި އަލްފާޟިލް އިބްރާހިމް ރަފީޢު އިއްބެ. މި ތިން ބޭފުޅުންނަކީ ވެސް ލަވަޔާ މިއުޒިކްގެ ދާއިރާއިން ތަޖުރިބާ ލިބި، އެ ދާއިރާގަ މިހާރުވެސް ހަރަކާތްތެރިވަޑައިގަންނަވާ މި ފަންނުގެ ކުޅަދާނަ ބޭފުޅުން. މީގެ ތެރެއިން ވެސް ޢަބްދުއްރަޝީދު ޢަލީއަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަ މިއުޒިކީ ނަމުން ނަމަ، އަބްސީއަކީ ރާއްޖޭގެ މިއުޒިކީ ދާއިރާގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަސް ހޭދަކޮށްފަވާ ކުޅަދާނަ ލަވަކިޔުންތެރިއެއް. މިއުޒިކާ ލަވައިގެ ދާއިރާގެ އެންމެ އުހުގަ މިއަދުވެސް ދެމި ހުންނެވި އަބްސީ، ކަރޯކޭ ޗެލެންޖްގެ ބައިވެރިންނާއެކު އެ އަގުހުރި ތަޖުރިބާތައް ހިއްސާކުރެއްވުމަށް ނިންމެވިކަމީ އެ ބައިވެރިންނަށް ލިބުނު ރަނުގެ ފުރުސަތެއް ކަމުގަ ހުރިހާ ބައިވެރިން ވެސް ދެކޭ. އަލަށް ލަވަކިޔުމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް އަމާޒުކޮށް ހުޅުވާލެވޭ މިފަދަ ޕްލެޓްފޯމްތަކުގަ އިސް ދައުރެއް އަދާކުރުމަށް އަބްސީ ވަގުތު ދެއްވިކަމީ، މި ދާއިރާގެ ފަންނުވެރިން ހެޔޮގޮތުގަ ބައްޓަންވެގެން ދިޔުމަށް އަބްސީ ދެއްވާ އަހައްމިޔަތު ކަމުގަ ގަބޫލުކޮށް އަބްސީގެ މި އިސްނެގުމަށް ވީމީޑިއާގެ މެނޭޖްމަންޓުން ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ކުޅުދުއްފުށީގަ ބޭއްވޭ މުބާރާތެއްގަ ކުޅުދުއްފުށީގެ ޤާބިލް ލަވަކިޔުންތެރިޔަކު ފަނޑިޔާރެއް ގޮތުގަ ހިމެނިގެން ދިޔުމަކީ، މި މުބާރާތް އިތުރަށް މުއްސަނދިވެގެން ދާނެ ކަމެއްކަން ޔަގީން. ޢަބްދުއްރަޝީދު އިބްރާހިމް، އާއްމު ނަމުން ނަމަ ދޮންބެއަކީ ރާއްޖޭގަ ބޭއްވުނު ފުރަތަމަ ލަވަކިޔުމުގެ ރިއަލިޓީ ޝޯ ވޮއިސް އޮފް މޯލްޑިވްސްގެ މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރައްވާ މުޅި ރާއްޖޭގަ މަޝްހޫރުވެގެން ދިޔަ ލަވަކިޔުންތެރިޔާ. މިހާރުވެސް ރަށުގަ އަމިއްލަ ބޭންޑެއް ހައްދަވައިގެން ޝޯތައް ދެއްވަމުން ގެންދަވާ ދޮންބެގެ ހުނަރުވެރިކަމާ ޤާބިލްކަން މި މުބާރާތުގަ ވެސް ފެނިގެންދާނެ. އަލްފާޟިލް އިބްރާހިމް ރަފީޢު، އިއްބެއަކީ ބްރޯޑްކާސްޓިން ދާއިރާގެ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ފަންނީ ބޭފުޅަކަށް ވީނަމަވެސް، ލަވަ ވިދާޅުވުމަށާ ދިވެހި ކަރޯކޭ ލަވަ އުފެއްދެވުމުގަ ރާއްޖޭގަ ވަރަށް ފާހަގަކޮށްލެވޭ ފަންނުވެރިއެއް. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކޮލަމްބޯ އެޑިޝަންގަ ވެސް ފަނޑިޔާރެއް ގޮތުގަ މަސައްކަތްކޮށްދެއްވި އިއްބެ، މި ސިލްސިލާގަ ވެސް ފަނޑިޔާރެއް ގޮތުގަ ހިމެނިގެން ދިޔައީ، ކަރޯކޭ ލަވަކިޔުންތެރިން އުފެއްދުމުގަ އިއްބެގެ ހުނަރާ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފައިވާތީ. މި މުބާރާތުގެ ހުރިހާ ބައިވެރިން ވެސް ތަމްރީންކޮށް، މިހާ ހިސާބަށް ގެނައުމުގަ އިއްބެގެ މަސައްކަތާ ވަގުތު ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަވޭ. އަބްސީ، ދޮންބެ އަދި އިއްބެއަށް މި މުބާރާތުގަ ޝާމިލްވާ އެންމެހާ ފަރާތްތަކުގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި މި ތިން ބޭފުޅުންގެ އިންސާފުވެރި ނިންމެވުންތަކަށް އިންތިޒާރު ކުރެއްވުމަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަންގަ ބައިވެރިވި ހުރިހާ ބައިވެރިންގެ ހުށަހެޅުން ވެސް މި ޕްރޮގްރާމްގަ ފެނިގެން ދާނެ. އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމްގަ ލަވަ ހުށަހަޅާދޭނީ ކުޅުދުއްފުށީގެ ރައްޔިތެއް ކަމުގަވާ އަލީ މުހައްމަދު. އަޅުގަނޑަކީ އަލީ މުހައްމަދު. އާއްމުކޮށް މީހުން ކިޔާއުޅެނީ، މިރަށު މީހުން ކިޔާއުޅެނީ ދޮން އައްޔަ. މިރަށުގަ ވީޓީވީ މިފަދަ މުބާރާތެއް ބާއްވާތީވެ އަޅުގަނޑު މުބާރާތު ބައިވެރިވާން މި އައީ. އަޅުގަނޑަކީ އަބަދުވެސް މިއުޒިކަށް ލޯބިކުރާ މީހަކަށް ވާތީ، މިރަށުގަޔާ އަދި އެނޫން ވެސް މިތާ ކައިރި ރަށްރަށުގަ ބާއްވާ މާނެ ޝޯތަކުގަ ބައިވެރިވަން ދާ. އަދި އެނޫން ވެސް އިތުރުން މި ބޭންޑެއްގަ ވެސް މަސައްކަތް ކުރިން، ބޮޑުބެރު ބޭންޑުގަޔާ މިއުޒިކް ބޭންޑުގަ ވެސް. ވީމާ، މިފަދަ ފުރުސަތެއް ވީޓީވީން މިފަދަ ބޮޑު މުބާރާތެއް ކުޅުދުއްފުށީގަ ބާއްވާތީވެ، އެހެންވެ އެކަމަށް ޝައުގުވެރިކަން ހުންނާތީވެ އަޅުގަނޑު ބައިވެރިވާން މި އައީ. އެހެންވީމަ، މިފަދަ ފުރުސަތެއް ވީޓީވީން އަޅުގަނޑަށް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަރޭ މިތުރާ މި ދުނިޔެ ވަކިކުރީ މި އަސަރު ހިނގާ. ދެން އަރުތެރޭ މި ޒަހަރު ހިނގާނީ. އެކުއެކީގާ މަރުގެ ދާނުން ތަން ލިބުނު ނަމައީ މިހެން. އެކުއެކީގާ މަރުގެ ދާނުން ތަން ލިބުނު ނަމައީ މިހެން. އެކަނިވެރިވާން ގިނަވެފާ ދެން ނުމެ ހުރީމޭ ދުނިޔެއިން. ދެއްވަވާނދޭ މަންޒިލެއް މާތް ސުވަރުގެއިން އެކުގާ ގުޅޭނީ. މަރޭ މިތުރާ މި ދުނިޔެ ވަކިކުރީ މި އަސަރު ހިނގާނީ. މަރޭ މިތުރާ މި ދުނިޔެ ވަކިކުރީ މި އަސަރު ހިނގާނީ. އެންމެ ފަހު ވިންދާ ޖެހެންދެން އަރުތެރޭ މި ޒަހަރު ހިނގާނީ. މަރޭ މިތުރާ މި ދުނިޔެ ވަކިކުރީ މި އަސަރު ހިނގާނީ. އެންމެ ފަހު ވިންދާ ޖެހެންދެން އަރުތެރޭ މި ޒަހަރު ހިނގާނީ. ޝުކުރިއްޔާ. އަލީ ކޮބާ ކިޔަނީ؟ ރަނގަޅު. ހިތްހަމަޖެހޭ ގޮތަކަށް ލަވަ ކިޔާލެވުނުހެން ހީވޭ. ދަންމެ ބުނާނީ ތި ލަވަ ތީ ވަރަށް އުނދަގޫ ލަވައެއް. ދެން ހަމަ ވަރަށް ރީތި ކިޔުން، ހަމަ ވަރަށް ސަޅި ހަމަ ކިޔުން ހަމަ. ޝުކުރިއްޔާ. ހަމަ ހީވަނީ ހަމަ ރިކޯޑިންއެއް ޖަހާލިހެން ހަމަ ދެންމެ. ވަރަށް ރީތި. އަލީ. ރަނގަޅު. ދޮންބެ އެ ފާހަގަކުރި ގޮތަށް ހަމަ ވަރަށް ރީތި ހުށަހެޅުން ހަމަ. ޝުކުރިއްޔާ. އަބްސީ ބުނެލާހިތް އޮތީ މިކަހަލަ ފުރުސަތު ލިބިގެން ފުރަތަމަ މި ލަވަ ކިޔަން އަލީއަށް ލިބުނި ކަމަށްޓަކާ އަލީ ތިހިރީ ވަރަށް ހިތްހަމަޖެހިފަކަން އެބަ އެނގޭ. ވަރަށް އުފަލުންތޯ ތިހިރީ؟ އާދެ. ވަރަށް ރީތި ލަވައެއް ފުރަތަމައިނުންވެސް ތި ގެނެސްދިނީ. ވަރަށް ރީތި، ވަރަށް އަސަރުގަދަ. އަދި ކުޑަކޮށް އަމިއްލަ ގޮތްވެސް އެބަ ބޭނުންކޮށްފަ. ވަރަށް ރީތި. ޝުކުރިއްޔާ. އަދި ޕްރޮގްރާމެއް އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވެނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން. މި ވަގުތުކޮޅު އެ ފަރާތްތައް މަތިން އަޅުގަނޑުމެން ހަނދާންކޮށްލާނަން. ހަޔާތުގަ އެންމެން އެކީ ކޮށްލާ މަޖާ. ރަހަތައް ދޭ މީރު ލިބިގެންދޭ ބާރު. އެއްވަނަ މީ ކާލަން އެންމެން އެކީ ކާލަން ހުރިހާ ދުވަހަކަށް ސޮޓީސް. ކޮންމެ ދުވަހަކަށްވެސް ސޮޓީސް. އާދެ، މުބާރާތުގެ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އަލީ މި ހުށައަޅާދިނީ ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ލަވައެއް. ދެން މިއޮތީ މުބާރާތުގަ އަންހެން ލަވަކިޔުންތެރީގެ ލަވައެއް. މިފަހަރު ލަވަ ހުށައަޅާދޭނީ ނައުމާ މުހައްމަދު. އަޅުގަނޑަށް ކިޔަނީ ނައުމާ މުހައްމަދު، ރިހިވެލި، ހދ. ކުޅުދުއްފުށި. އަޅުގަނޑަކީ ލަވަކިޔުމަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ ކުއްޖެއް. ވީޓީވީން މިފަދަ ބޮޑު މުބާރާތެއް ކުޅުދުއްފުށީގަ ބޭއްވޭތީ ވީޓީވީގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ނައުމާ، ޖޭމް ދޮންކަމަނަގެ ވަރަށް ރީތި ލަވައެއް ތީ. ވަރަށް ރީތި ހުށަހަޅާދިން ލެއް. އެކަމު ދެން ބައެއް ކުދި ކުދި ކަންތައްތައް އެބަހުރި ރަނގަޅު ކޮށްލަން. ދެން ކުރިޔަށް ހުރި ޕްރޮގްރާމްތަކަށް ބަލާނީ މީގެ ތެރޭގަ ހޮވިއްޖިއްޔާ ދޯ. އެހެންމަ ރަނގަޅު ފެށުމަކަށް. ތެންކް ޔޫ. ވަރަށް ޒަމާންވީ ވަރަށް ހިތްގައިމު ލަވައެއް ތި ހުށަހަޅާދިނީ އަހަރުމެން އެންމެނަށް. އަބްސީން ހީވަނީ ތި ލަވަ އަދިވެސް ތިޔަށްވުރެ މާބޮޑުތަން ރަނގަޅު ކުރެވުނަސް ކަންނޭނގެ. ފަރިތަ ކުރެވުނު ވަރު ލަފާ ކުރެވޭ، މާ ބޮޑަށް ފަރިތަ ކުރެވުނު ހެނެއް ހިއެއް ނުވޭ. އެކަމަކު، އެންމެ ހަޑިއެއް ނޫން، ވަރަށް ރީތި އަޑެއް. ދެން ކުރިޔަށް އޮތް ޕްރޮގްރާމްތަކަށް ވަދެވިއްޖެއްޔާ، ޔަގީންވެސް މިވަރު ރީތިވާނެކަން ކަށަވަރު. ކިހިނެއް ނައުމާ ހީކުރަނީ؟ ރަނގަޅުވާނެ ކަމަށް؟ އިރާދަކުރެއްވި ރަނގަޅު. އޯކޭ. ނައުމާ. އަނެއް ދެ ފަނޑިޔާރުން ވެސް ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ހިތްގައިމު ރީތި ހުށަހެޅުމެއް ތިއީ. ވަރަށް އަންހެން ކުއްޖަކު ކިޔާލަން ހަމަ ހައި ލަވައެއް ތި ލަވަޔަކީ ތިއީ. މަރްޙޫމާ ޖަމީލާ ސަލީމް ކިޔާދީފައިވާ ރީތި ލަވައެއް ލަވަޔަކީ. ނައުމާގެ އަޑުން އެތައް ޒަމާނަކަށްފަހު ތި ލަވަ އިވުނީމަ ހަމަ ވަރަށް އުފާކޮށް، ވަރަށް ރަނގަޅު ހުށަހެޅުން. ތޭންކް ޔޫ. ދެން އަނެއްކާވެސް މިއޮތީ ފިރިހެން ބައިވެރިއެއްގެ ހުށަހެޅުމެއް. މިފަހަރު މުޙައްމަދު ފަވާޒް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ މުޙައްމަދު ފަވާޒް، ސައުދީ، ހދ. ކުޅުދުއްފުށި. މިފަދަ ބޮޑު ޕްރޮގްރާމެއް ވީޓީވީން އިންތިޒާމްކޮށް ކުޅުދުއްފުށީގަ ބޭއްވީތީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން. ދެން އަޅުގަނޑު މި މުބާރާތުގަ ބައިވެރިވީ ލަވަކިޔުމަށް ޝައުގުވެރިކަން ހުންނަ ދެން ފެމިލީއަކީ ހަމަ މިކަމުގެ ތެރޭގަ އުޅޭ ފެމިލީއަކަށް ވާތީވެ. ފަވާޒް. ޔެސް ސަރ. ފަވާޒް ހަމަ ގައިމުވެސް ވެގެން ދާނީ ވަރަށް ފުރިހަމަ ހުށަހެޅުންތެރިޔަކަށް. ތެންކް ޔޫ ސަރ. ފަވާޒްގެ މި ހުށަހެޅި ލަވަޔާ މެދުގަ ބެލުންތެރިން ހީކުރާނެ ކަމަށް އަބްސީއަށް ލަފާ ކުރެވެނީ. ވަރަށް ފައްކަލޭ. އުއްމީދު މިކުރަނީ ދެވަނަ ބުރަކުން ދެން އަންނަ ބުރަކަށް ދެވިއްޖެ ނަމަ، މިއަށްވުރެން މާ ބޮޑުތަން ހުށަހެޅުން ހަމަގައިމުވެސް ރަނގަޅު ކޮށްލާނެކަން. ލަވަ ކިޔުމުގަ ވާނެ އޮންނާނެ ގޮތަކީ ގިނަ މަސައްކަތް ކުރި ވަރަކަށް ބޮޑުތަން ތަފާތު ކުރެވެނީ. ހިތްގައިމޭ ބުނަން. ތެންކް ޔޫ ސަރ. ފާޒް. ޔެސް ސަރ. ވަރަށް ރީތި. ތެންކް ޔޫ ސަރ. ދެން ހުށަހެޅުން އަބްސީ ވިދާޅުވި ފަދައިން ވަރަށް، ވަރަށް ފުރިހަމަ. މީހުންނަށް ވަރަށް ކަމުދާނެ. އަނެއްކާ އެ ސްޓައިލްގެ ލަވައެއް ލަވަޔަކީ. އެހެންވެ ދެން ކުރިއަށް ބަލާނީ ދޯ އިތުރަށް އަނެއްކާ ގެންދެވޭތޯ އިތުރު ޕްރޮގްރާމަކަށް. އުއްމީދު ކުރަން އެގޮތަށް. ތެންކް ޔޫ ސަރ. ފަވާޒް. ޔެސް ސަރ. ކޮބާ ހާދަ ވަރުގަދަ ލަވައެކޭ ތިޔަ ހުށަހަޅާލީ ދޯ؟ ހަމަ ޑިސްކޯ ބީޓުގެ ލަވައެއް ތިޔައީ. ވަރަށް ފުރިހަމައޭ ބުނެވޭނީ ހުށަހަޅާލުން. ތިޔަށްވުރެން އަވަސް ލަވައެއް ލިބުނަސް ހަމަ ކިޔާލާނަން ދޯ؟ ޔެސް ސަރ. ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި ލަވައެއް. ހަމަ އުއްމީދު ކުރަން ދެވަނަ ބުރަށް ގޮސް މިއަށްވުރެން ރަނގަޅު ލަވަތަކެއް ހަމަ އިވިގެން ދާނެ ކަމަށް. ތެންކް ޔޫ ސަރ. ކޮންމެ އަހަރަކު އެތައް ސަތޭކަ އިމާރާތެއް ބިނާކުރެވެމުންދާއިރު، މި ބިނާތައް ޒަމާންތަކަށް ދެމިހުންނާނެ ގޮތަށް ރައްކާތެރިކަން ކަށަވަރު ކުރެވެނީ ކިހާ މިންވަރަކަށްބާ؟ 10 ބުރީގެ އިމާރާތެއް ނިމުމަށް އެވްރެޖްކޮށް އެތައް މިލިއަން ރުފިޔާ ޚަރަދު ކުރާއިރު، އެ އިމާރާތުގެ ހަގީގީ އަގު އަނބުރާ ލިބޭނީ އެ އިމާރާތް މަދުވެގެން 25އަކަށް އަހަރަށް ވީރާނާ ނުވެ ސަލާމަތުން ދެމިހުރެގެން، އެހެންނޫންތޯ؟ މި އުއްމީދާއެކު ހަދާ އިމާރާތް ހެދުމަށް އާދައިގެ ނުވަތަ ގޮތްނޭނގޭ ސިމެންތިއެއް ބޭނުން ކުރެވިއްޖެނަމަ، އިސާހިތަކު ކޮންކްރީޓުގަ ރެނދުއަޅާ އެތައް މިލިއަން ރުފިޔާގެ އަގުހުރި އިންވެސްޓްމަންޓް ބޭކާރުވެގެންދޭ. ދިވެހިރާއްޖޭގަ އިމާރާތްތަކުގަ ރެނދުއަޅާ މައްސަލަ ހައްލުކުރުމަށް އިމާރާތުގެ ވެރިފަރާތުން އެތައް ހާސް ރުފިޔާއެއް ކޮންމެ އަހަރަކުވެސް ޚަރަދު ކުރަންޖެހޭ. ވިލާ ސިމެންތިއަކީ ބޭނުންވާ މިންވަރަށް ވަގުތުން އުފައްދާ، އޯޑަރު ލިބުމުން ތާޒާކަންމަތީ ބަސްތާ ބަންދުކޮށް ފޯރުކޮށްދެވޭ ވަރުގަދަ މޮޅު ސިމެންތިއެއް. މުހިއްމު ބިނާތަކާ ގެދޮރު އިމާރާތްކުރުމުގަ ޙިކްމަތާ ވިސްނުން އިސްކުރައްވާ. ވިލާ ސިމެންތި ޚިޔާރު ކުރައްވާ. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ސޮލޫޝަންސް. އެންމެ ފުރިހަމަ 3G އަދި 4G ނެޓްވޯކް ތަޖުރިބާ ކޮށްލެވުމަށް ދިރާގު 3G އަދި 4G މޮބައިލް ޑިވައިސްތައް. Touch. Dhiraagu. Touch. އަޖާބެއް ފަދަ ޓެކްނޮލޮޖީއަކާއެކު އުފައްދާފައިވާ ގެލެންސް އެއާ ކޮންޑިޝަނަކީ ރީތިކަމުގެ އިތުރުން މޮޅުކަމުގެ ލާމަސީލް އުފެއްދުމެއް. ގެލެންސް އެއާ ކޮންޑިޝަންގެ ހިމެނިފައިވާ 3D ސިސްޓަމާއެކު ޑަބަލް ފިލްޓަރުގެ ސަބަބުން ވައި ސާފުކޮށް، އަހަރުމެން ހިލަފުށާ ޖަރާސީމުން ސަލާމަތްކޮށްދޭ. ގެލެންސް އެއާ ކޮންޑިޝަނަކީ އިންތިހާއަށް ކަރަންޓް ޚަރަދު ކުޑަ އެއާ ކޮންޑިޝަން. ގެލެންސް އެއާ ކޮންޑިޝަންގެ އާފްޓަ ސޭލް ސަރވިސްއާއެކު ހުރިހާ ސްޕެއާ ޕާޓްސްއެއް ނެޓް ކޫލުން ލިބިވަޑައިގަންނަވާނެ. އަދި ދެން އަނެއްކާވެސް މިއޮތީ ފިރިހެން ބައިވެރިއެއް. ހަމަ މިފަހަރު ލަވަ ހުށަހަޅާދޭ ބައިވެރިޔަކީ މާއްދު އަދްނާން. އަޅުގަނޑަކީ ހދ. ނޮޅިވަރަމް މުނިޔާގޭ މާއްދު އަދުނާން. ކަރައޯކޭއަށް ލަވަ ޖެއްސުމަކީ އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެ ކުރާހިތްވާ ކަމެއް ވާތީ، މިހާ ކައިރި ރަށެއްގަ ކުޅުދުއްފުށީގަ މިކަހަލަ މުބާރާތެއް ބޭއްވީމަ އަޅުގަނޑު ބައިވެރިވީ. އެހެންވީމަ މިކަހަލަ މުބާރާތެއް ބޭއްވީތީ ވީޓީވީއަށް ވަރަށް ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ. މޫނެތީ ހިތް އެދޭ، މޫނެތީ ހިތް އެދޭ، ކިޔާދޭނީ ދެން ކީކޭބާ؟ މީހުން ނުވާ ތާކަށް ހިނގާ ބޭޒާރުވުން ގާތޭ މިތާ. މޫނެތީ ހިތް އެދޭ، ކިޔާދޭނީ ދެން ކީކޭބާ؟ މޫނެތީ ހިތް އެދޭ. ދެކޭށޭ ހަނދާ ރީތި ތަރިތައް، ޔަގީނޭ މިތަން ހޯދަނީ. ފެނިދާނެ އެކުގަ ކުރާހާ ސަމާސާ، ހެޔޮ ނުވާނެ ތިހެން ކައިރިވީމަ، ގުޑާހެން ހީވޭ މޭ މަގޭ. ކިޔާދޭނީ ދެން ކީކޭބާ؟ މޫނެތީ ހިތް އެދޭ. ބަލާލާށޭ ބުނެލެވޭތީ، ލަދުން ހުންނަހެން ހީވަނީ. ސިއްރޭ ބުނަންހޭ މަށަށް ހާދަ ރީއްޗޭ، ރަކިވީ ހެއްޔޭ ލޯ ތިޔަ މަރާލީ، ނިދީގަ ވެސް ނުދެކެން ތިވަރު. ކިޔާދޭނީ ދެން ކީކޭބާ؟ މޫނެތީ ހިތް އެދޭ. ދެމޭހެން މި ބިން ހީވަނީއޭ، ކެތެއް ދެން ނުވާނެ އަހާށޭ. ހީލާ ހެދީމަ ހިތަށްވާ ގޮތުންނޭ، ބެލެނީ ހީވޭ މޫނުން ވިދާހެން، މި ހިތުގަ ވާ ހަނދަކީ ތިޔޭ. ކިޔާދޭނީ ދެން ކީކޭބާ؟ މީހުން ނުވާ ތާކަށް ހިނގާ ބޭޒާރުވުން ގާތޭ މިތާ. މޫނެތީ ހިތް އެދޭ، ކިޔާދޭނީ ދެން ކީކޭބާ؟ މޫނެތީ ހިތް އެދޭ، މޫނެތީ ހިތް އެދޭ، މޫނެތީ ހިތް އެދޭ. މާއްދު. އައްބަ. މީ ދެންމެ ތި ލަވަ އަޑުއަހަން އިންއިރުގަ މި ހީކުރީ ހަންހާރަ ދެޔަކަށް ޢުމަރު ޒުހައިރު ކިޔާދީފައި އިން ލަވަ ބާވައޭ ނޫނީ ހަމަ މާއްދު ބާވައޭ އެ ކިޔަނީ. އެ ވިސްނަން ވެސް މި އިނީ ދެން މީހުން ހުރިހާއިރުވެސް. ދެން އެނގޭ އެކަމު ޢުމަރު ޒުހައިރުގެ ލަވަ ނޫންކަން އެ ޖަހަނީކީ. ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް، ވަރަށް ރީތި ކިޔުން. ހަމަ މި ޓްރެކް ބެލެންސް ވަރަށް ރީތި ހަމަ. ތެންކް ޔޫ ދޮންބެ. މާއްދު، ވަރަށް ރީތި. ތި ލަވައިގެ ފީލް ވަރަށް ރީތިކޮށް ބެލުންތެރިންނަށް އޭގެ ފީލް އަންގާދީފި. ޝުކުރިއްޔާ. އެހެންވީމަ ތި ޕަރފޯމަންސަކީ އެހެން ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ ފެންނާނެ ކަމުގަ އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. މާދު. ހަގީގަތުގަ ދެންމެ ތި ހުށަހަޅާދިން ލަވަ ހުށަހަޅާދިންއިރު، ކޮން ފިކުރެއް ކޮން ޚިޔާލެއްގަ ހުރެ ތި ކިޔާލީ؟ ވެސް ހިޔާލެއް. އެންމެ ރަނގަޅު. ތަސްވީރެއް ބަލަން ހުރެގެން އެ ތަސްވީރުގަ ދިމާވާ ފެންނަ މަންޒަރުތަކަށް ކިޔާލަން ފުރުސަތު ލިބިއްޖެ ނަމަ، ހަމަ ތިހާ އަސަރާއެކު ކިޔާލަދީފާނަންތަ؟ ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ތިޔަބޭފުޅުން ބައްލަވަމުން ތިގެންދަވަނީ ވީޓީވީ ކަރޯކޭ ޗެލެންޖްގެ ކުޅުދުއްފުށި އެޑިޝަން. އާދެ، ދެން އަނެއްކާވެސް މިއޮތީ ހަމަ ވަރަށް ފޯރިގަދަ ލަވައެއްހެން އަޅުގަނޑަށް ހީވަނީ. މިފަހަރު އަންހެން ބައިވެރިއެއް ތިބޭފުޅުންނަށް ލަވަ ހުށަހަޅާދޭނީ އީނާޝް މުހައްމަދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އީނާޝް މުހައްމަދު، ހދ. ކުޅުދުއްފުށި އޯކިޑުމާގެ. އަޅުގަނޑު މި މުބާރާތުގަ ބައިވެރިވީ ލަވަ ކިޔުމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވާތީ. ދެން މިކަހަލަ މުބާރާތެއް މިރަށުގަ ބޭއްވޭތީ ވަރަށް އުފާވޭ. މި ފުރުސަތުގަ އަޅުގަނޑު ވީ މީޑިއާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ޔާރާ ހިނިތުންވީމާ ކުރެވޭނެހޭ. އިނާޝް، ވަރަށް ރީތި. ތެންކް ޔޫ. ވަރަށް ހިތްގައިމު. ދެން މި ލަވައިގަ އަދި އެއްޗެކޭ ބުނަން ތަންކޮޅެއް އަވަސް. އެހެންނަމަވެސް ޕަރފޯމަންސަށް ބަލާއިރު ދެން ލަވައިގެ މި ބުނީ އަޑު އިވުމާ އެ ބައިތަކުގަ ވަރަށް ހިތްގައިމު. ދެން ކުރިޔަށް ހުރި ކަންތައްތަކަށް ބަލާނެ. ޝުކުރިއްޔާ. އިނާޝް. ލައްބަ. އިނާޝްގެ އަޑު ހާދަ ރީއްޗޭ. އިނާޝް ކިޔާފި ތިން އަޑަކުން އަބްސީއަށް ހީވަނީ ލަވަ ކިޔުމަށް ޝައުގު ބޮޑުކޮށް މަސައްކަތްކޮށް، ލަވަ ކިޔާ މީހަކަށް ވާކަށް ނޫން، އެކަމް ލަވަ ކިޔުމަށް ޝައުގު ބޮޑުކޮށްފިއްޔާ ވަރަށް ރީތިކޮށް ލަވަ ކިޔާ މީހަކަށް އިނާޝް ވެދާނެ. ވަރަށް ރީތި. ޝުކުރިއްޔާ. އިނާޝް. ގުދުރަތުން އެބަހުރި އިނާޝަށް ވަރަށް ރީތި އަޑެއް ލިބިފަ. އެހެންވީމަ، އެ އަޑުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ލަވަޔަކީ ވަރަށް ރީތި ލަވައެއް. އިނާޝް ކިޔުން ވެސް ހަމަ ހުށަހަޅައިދިނުން ހަމަ އެހާ ރީތި. އަނެއް ތަފާތު، އަބްސީ ބުނިހެން ތަފާތު ތިން އަޑެއް މި ލަވާގަ ބޭނުންކޮށްފި އިނާޝް. އެހެންވީމަ ބުނެވޭނީ ހަމަ ވަރަށް ރީއްޗޭ ހުށަހެޅުން. އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންގެ މަތިން ހަނދާން އާކޮށްލާނަން. ވިލާ ކޮލެޖް ކުޅުދުއްފުށީ ކެމްޕަހުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ކޯސްތަކަށް ފޯމް ހުށަހެޅުމުގެ ފުރުސަތު. ތަފާތު ގިނަ ދާއިރާތަކުން ސެޓްފިކެޓް 4އިން ފެށިގެން މާސްޓަރސް ޑިގްރީއަށް އަމިއްލަ ރަށުގަ ތިއްބަވައިގެން ކިޔެވުމުގެ ފުރުސަތު. ސެޓްފިކެޓް 4 އިން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ސެޓްފިކެޓް 4 އިން އެކައުންޓިން، ސެޓްފިކެޓް 4 އިން ބިޒްނަސް، ބެޗްލާ އޮފް ޝަރީއާ އިން ލޯ، ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން. ޖެނުއަރީ އިންޓޭކް 2017ގަ ފެށުމަށް ހަމަޖެހިފައިވާ މި ޕްރޮގްރާމްތަކަށް މިހާރު އެޕްލައި ކުރެވޭނެ. އާދެ، ދެން އަނެއްކާވެސް މިއޮތީ ފިރިހެން ބައިވެރިއެއްގެ ހުށަހެޅުމެއް. މިފަހަރު ލަވަ ހުށަހަޅާދެނީ ފަތުހުއްލޯ އަލީ، މި ކުޅުދުއްފުށީގެ މަޝްހޫރު ނަމުން ނަމަ ފައްތެ. އަޅުގަނޑަކީ ފަތުހުއްލޯ އަލީ. އަޅުގަނޑު ވީޓީވީ ކަރޯކޭ މުބާރާތުގަ ބައިވެރިވީ މިއުޒިކަށް ޝައުގުވެރި ވާތީވެ. ދެން އަދި އަޅުގަނޑަކީ މިއުޒިކް ބޭންޑެއްގެ މަސައްކަތް ކުރާ މީހަކަސް ވާތީ އަޅުގަނޑު މިއުޒިކަށް ލޯބި ކުރާތީ އަޅުގަނޑު މި މުބާރާތުގަ ބައިވެރިވީ. ދެން މި މުބާރާތް ކުޅުދުއްފުށީގަ ބޭއްވި ކަމަށްޓަކާ ވީޓީވީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ސަރުގަދަ ފަރިނަޔާ މަލުގެ ރާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. އެދެމޭ ތިޔަ ގުލްޒާރުގާ ފަރުވާޔަކަށް ތެދެކޭ ހިތު. އެދެމޭ ތިޔަ ގުލްޒާރުގާ ފަރުވާޔަކަށް ތެދެކޭ ލިބުމުން ހިނދުކޮޅެއްގެ ސިފަޔަކަށް ނިޔަނެތި ތިޔަ ފަރި މަލުގެ ލޯބި ލާސާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ޖާދުވީ ސަރުގަދަ ފަރިނަޔާ މަލުގެ ރާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ވެދުމާއި ސަލާމާއެކީ ފޮނުވާލަނީ. ތެދުވެރިވެވި ލޯބީގެ ނަރު ގުޅުވާލަނީ. ވެދުމާއި ސަލާމާއެކީ ފޮނުވާލަނީ. ތެދުވެރިވެވި ލޯބީގެ ނަރު ގުޅުވާލަނީ. އެދުމުގެ އަބަދާ އަބަދުގާ މަ ހުންނާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ޖާދުވީ ސަރުގަދަ ފަރިނަޔާ މަލުގެ ރާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. އަހުރެން މި ކިޔާ ސަނާ ތައުރީފަކީ، ރަހުމެއް އެދިގެން ތާއަބަދުގެ ދުޢާޔަކީ. އަހުރެން މި ކިޔާ ސަނާ ތައުރީފަކީ، ރަހުމެއް އެދެމުން ތާއަބަދުގެ ދުޢާޔަކީ. މަހުޝަރު ބިމުގާ އަހުރެނާއި އެކުވާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ޖާދުވީ ސަރުގަދަ ފަރިނަޔާ މަލުގެ ރާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ޖާދުވީ ސަރުގަދަ ފަރިނަޔާ މަލުގެ ރާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ޖާނުދީ މިހާރު ގޮސް މަޑުމަޑުންނޭ ބިނދެލާނީ. ފަތެ، ކަރޯކޭއަކީ އަސްލުގަ ރާގު އެނގުނީމަ ބަސްތައް ލޮލަށް ފެންނަން ހުރެ ތިމާއަށް އެނގޭ މިންވަރަކަށް ކިޔުން. ނުބައިކޮށް ވެސް ކިޔޭ އެއްޗެއް ކަރޯކޭއަކީ. އެކަމަކު މި މުބާރާތަކަށް ވީމަ އެބަ ޖެހޭ ފެންނަން އަދި އަމުދުން ބަސްތައް ހުންނައިރު ނުކިޔުން އެއީ ދެން ވަރަށް ދެރަ ކަމެކޭ ބުނަން ޖެހޭނީ. ކިޔުން، ލަވަ ކިޔުމަށް ބަލާފަ، ބަލާއިރު އަބްސީއަށް ހީވަނީ ރަނގަޅުހެން. ދެން ލަވަ ކިޔާ ކުދިންނަކަށް ވާކަށް ނޫން ވިޔަ އަސްލުގަ މި އުޅެނީކީ. ހަމަ ކަރޯކޭ މުބާރާތެއް ވީމަ ބައިވެރިވެލަނީ. ކުރިއަށް އޮތް ޕްރޮގްރާމުން މިއަށްވުރެން ދެވަނަ ޕްރޮގްރާމަކަށް ދެވިއްޖިއްޔާ، ދެވަނަ ބުރަކަށް ދެވިއްޖިއްޔާ މިއަށްވުރެ މާ ކަމުދާނެކަން، ފުރިހަމަ ކުރާނެކަން އަބްސީ ޔަގީން ކުރަން. ވަރަށް ހިތްގައިމު. ޝުކުރިއްޔާ. ފައްތޭ. ލައްބަ. ވަރަށް ހައި ސްކޭލްގަ އިން ލަވައެއް ތިޔަ ކިޔާ ނިންމާލީ. ދެން ވަރަށް ވަރުގަދަ ލަވައެއް ލަވަޔަކީ ވެސް. މި ދޮކުބެގެ އަޑުން ފުރަތަމަ ތި ލަވަ އިވިގެން ދިޔައީ. ދެން އެއަށްފަހުން މި އިވުނީ ފައްތެގެ ވާޝަންއެއް. ދެން ހަމަ ބުނެވޭނީ ރަނގަޅުކޮށްލަން ޖެހޭ ކުދިކުދި ކަންތައްތައް އެބަ ހުއްޓޭ. އެކަމަކު ހަމަ ހުށަހަޅާދިނުން ހަމަ ވަރަށް ފުރިހަމަ. ޝުކުރިއްޔާ. ފައްތޭ. ދެން ލަވަ ބޮޑަށް ދަސް ނުވެ ހުރުން ހެން ހީވަނީ މި މައްސަލަޔަކީ. ގިނައިން ލަވަ އަޑުއަހާ ލަވަޔަށް ފަރިތަވީމަ އަދި މިކަން ކުރިއަށް ގެންދެވޭނެ. ދެން އެކަމު ކުދިކުދި މައްސަލަތައް ވެސް އަންނާނެ. ދެން އެއްޗިހި ރަނގަޅުކުރަން ކުރީ ޕްރޮގްރާމަކަށް އުއްމީދު ކުރަން ދެން. ޝުކުރިއްޔާ. Feel the difference of uniqueness. Feel Sri Lanka, the single country exhibition offering a host of unique opportunities including Sri Lankan trade stall, free health checkups and advices, placement interviews for more than 20 top universities and colleges, Maldives' biggest ever festival on stage, musical festival and food festival and cultural shows from 27th to 29th October 2016 at Darubaruge, Male. Entrance free. Touch. Dhiraagu. For skin you love to wear, try Palmer's Cocoa Butter Formula, a rich lotion that melts at skin temperature to deeply moisturize. Skin is fashion with Palmer's Cocoa Butter Formula. Dreams Mobile. ނިއުޓްރޯ ސްޕެޝަލް ކްރޭކަރސް އެތައް ބައެއްގެ އިތުބާރު ހޯދާފަވޭ. ކޮއްކޮގެ ވެސް. ވަރަށް މީރު. ނިއުޓްރޯ ސްޕެޝަލް ކްރޭކަރސްއަކީ ޕެކެޓުގަ ގިނަ އަދަދަކަށް ބިސްކޯދެއް އެކުލެވޭ އަނގަޔަށް މީރު ބިސްކޯދެއް. ވަރަށް ކަމުދާ ބިސްކޯދެއް. ބިންދާ ބިންދާ ކާލާ ނިއުޓްރޯ ސްޕެޝަލް ކްރޭކަރސް. އާދެ، ކުރިއަށް އަނެއްކާވެސް މިއޮތީ ހަމަ ފިރިހެން ބައިވެރިއެއް. މިފަހަރު އަޅުގަނޑުމެންނަށް ލަވަ ހުށަހަޅަދޭނީ އަބްދުލް ލަތީފް. ސަހަރޯއޭ މާފު ދޭށޭ. ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ. ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ. ދެވުނީ ހިތާއި ރޫހޭ، ތިޔަ ޖާޒުބީ އަސަރުގަ ނުދެވޭނެހޭ ތިޔަހެން، ހިތުގަ މިހެން ރިހެންޏާ. ދެވުނީ ހިތާއި ރޫހޭ، ތިޔަ ޖާޒުބީ އަސަރުގަ ނުދެވޭނެހޭ ތިޔަހެން، ހިތުގަ މިހެން ރިހެންޏާ. ސަހަރޯއޭ މާފު ދޭށޭ، ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ. ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ. Time check brought to you by Life. For all walks of life. ޤުދުރަތުގެ ރީތި ހަދިޔާ، ލޯބީގެ މުންތަހާއިން، ކޮންފަދަ ނަސީބުހޭ މީ، އަޅަކަށް މިހާ ކުވަންޏާ. ޤުދުރަތުގެ ރީތި ހަދިޔާ، ލޯބީގެ މުންތަހާއިން، ކޮންފަދަ ނަސީބުހޭ މީ، އަޅަކަށް މިހާ ކުވަންޏާ. ސަހަރޯއޭ މާފު ދޭށޭ، ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ. ތިޔަފަދަ އަޒީޒު މަލަކާ ލިބިފާވުމަށް މިއެކަށޭ، ކުރެވޭނެހޭ މި ގުރުބާން، އިރު ހަނދު މިހެން އަރަންޏާ. ތިޔަފަދަ އަޒީޒު މަލަކާ ލިބިފާވުމަށް މިއެކަށޭ، ކުރެވޭނެހޭ މި ގުރުބާން، އިރު ހަނދު މިހެން އަރަންޏާ. ސަހަރޯއޭ މާފު ދޭށޭ، ކުށަކަށް މިކަން ނުވަންޏާ، ޒަހަރެއް ކަމަށް ވިޔަސް ދެން ދޭހާ ޝިފާ ނުވަންޏާ، ސަހަރޯއޭ މާފު ދޭށޭ، ކުށަކަށް ދައްޗޭ. ޔެސް. ވަރަށް ވަރުގަދަ ލަވައެއް ތިޔަ ހުށަހަޅާދިނީ. ދެން ޒަހަރެއް ދިނަކަސް ނުބޮވޭނެ ދޯ އެކަމަކު. މާފު އަދި ކުރެވުނަކަސް. އެހެންވީމަ ހުށަހެޅުން ވަރަށް ފުރިހަމައޭ ބުނެވޭނީ ހަމަ. ވަރަށް ރީތި ކިޔުން. ތެންކް ޔޫ. ލައްޗޭ. އަބްސީއަށް ފާހަގަކުރެވުނު ކަމެއް ބުނެފާނަން. މި ދިމާވި ހުރިހާ ލަވަކިޔާ ކުދިންވެސް މި ކިޔަނީ މާ ކުރީގެ ރާގުތައް މި ކިޔަނީ. ކީއްވެބާ ފަހުގެ ރާގެއް ކަން އެއްވެސް ކުއްޖަކު ނުކިޔާގެން މިއުޅެނީ؟ ކުރީގެ ރާގުތައް ރީތީތަ؟ ދެން ރީތި ރާގު އެބަހުރި ދޯ. މި ރާގު ވަރަށް ރީތި. ވަރަށް ހިތްގައިމު ލަވައެއް ތިއޮތީ މި މުބާރާތަށް ހޮވާފަ. އަބްސީ އުއްމީދު މިކުރަނީ ދެވަނަ ބުރަކުން ފަހުގެ ލަވަ އަޑުއިވޭނެ ކަމަށް. އާދެ، އިރާދަކުރެއްވިޔާ. ލައްޗޭ. ފެށުނުއިރު ކުޑަކޮށް މައްސަލަ އުޅުނު. އެހެންނަމަވެސް މިކަހަލަ ކަމެއްގަ ދެން މިހެން ވެދާނެ. އެކަމް ފަހުން ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ހިތްގައިމު، އަޑުއަހާލަން ވެސް ވަރަށް ރީތި. ވަރަށް ހިތްގައިމު، ވަރަށް ރަނގަޅު، ވަރަށް ރީތި ޕަރފޯމަންސް. ތެންކް ޔޫ. ވަރަށް ފޯރިގަދަ ހުށަހެޅުމަކަށްފަހު އަނެއްކާވެސް ހަމަ ފިރިހެން ބައިވެރިއެއް މިފަހަރުވެސް މި އަންނަނީ. މިފަހަރު ލަވަ ހުށަހަޅައިދޭނީ އަލީ ވަހީދު. އަޅުގަނޑަކީ އަލީ ވަހީދު، ށ. ފުނަދޫ ރޭލައިޓް. އަޅުގަނޑު ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަނަށް އަޅުގަނޑު އައީ ވީޓީވީ ކަރޯކޭ ޗެލެންޖްގަ ބައިވެރިވާން ޝައުގުވެރިވެ އަޅުގަނޑަކީ ވަރަށް ކުރީއްސުރެ ލަވަ ކިޔާ ހިތްވާ ކުއްޖަކަށް ވާތީ. އެހެންވެގެން އަޅުގަނޑު ކުޅުދުއްފުއްޓަށް މި އައީ ހަމަ މިއަދު. ވަރަށް ކަނޑުގަދަ އިރެއްގަ ދަތުރުކޮށް މި އައީ ހަމަ ވީޓީވީ ކަރޯކޭ ޗެލެންޖް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވީޓީވީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. އެރޭ ހާދަ ލޯބިން ސަމާސާ ކުރީމޭ، އުޅެވި ހަނދުގެ މާސްތީ އަލިން ފެންވެރީމޭ، އުޅެވި ހަނދުގެ މާސްތީ އަލިން ފެންވެރީމޭ، އެރޭ ހާދަ ލޯބިން ސަމާސާ ކުރީމޭ، އެރޭ ހާދަ ލޯބިން. އަތާ އަތްޖަހާ ވައުދުވީމޭ ތުނޑީގަ، އަތާ އަތްޖަހާ ވައުދުވީމޭ ތުނޑީގަ، އެކު ދިރާޅު ބީހޭ ގުނާލަން ތިބީމޭ، ގުނާލަން ތިބީމޭ. އެރޭ ހާދަ ލޯބިން ސަމާސާ ކުރީމޭ، އުޅެވި ހަނދުގެ މާސްތީ އަލިން ފެންވެރީމޭ، އެރޭ ހާދަ ލޯބިން ސަމާސާ ކުރީމޭ، އުޅެވި ހަނދުގެ މާސްތީ އަލިން ފެންވެރީމޭ، އުޅެވި ހަނދުގެ މާސްތީ އަލިން ފެންވެރީމޭ، އެރޭ ހާދަ ލޯބިން. ވަދާޢީ ސަލާމް ހާގޮވަން ކައިރިވީމާ، ވަދާޢީ ސަލާމް ހާގޮވަން ކައިރިވީމާ، ލަދުން ހާދަ ތިބޭވެސް ފިނީގަ ކުރީމޭ، ފިނީގަ ކުރީމޭ. އެރޭ ހާދަ ލޯބިން ސަމާސާ ކުރީމޭ، އަލިން ފެންވެރީމޭ، އެރޭ ހާދަ ލޯބިން. އަލީ ވަހީދު، ލަވަޔާ ދޭތެރޭގަ ބުނެވޭނީ ވަރަށް އޮމާން ދުވެއްޔެއްގަ ދުއްވާފަ ދިޔަ ލޯންޗެކޭ އެއްގޮތޭ ލަވަ. އަސްލު މީގަ ވިސްނަންވީ އެއްޗަކީ ލަވައެއް ކިޔާއިރު ލަވައިގަ ހުންނާނެ މި ދޯ ވޭރިއޭޝަންތަކާ އެއްޗިހިތައް. ކުޑަކޮށް އެކަހަލަ ކަންތައްތަކަށް ވިސްނާލައިގެން ލަވަ ކިޔާލާމަ ވަރަށް ރީތިވާނެ ހީވަނީ. ދެން އުއްމީދު ކުރަން ދެވަނަ ބުރަކަށް ދާނެ ކަމަށް. ދެން ދިޔާމަ ހީވޭ ދެން އިތުރު ލަވަތަކެއް އަޑު އިވިއްޖެ އެކަހަލަ ކަންތައްތަކެއް އައްސާނެ. އެ ދެން ފާހަގަކޮށްލެވުނު ކަންތައް. ކޮންމެ ލަވައެއްވެސް ކިޔަނީ ވަކި ބަހަކުން. އެހެންވީމަ، އަމިއްލަ ބަސް ކިޔާއިރު އެ ބަސް އަނެއް މީހާއަށް ހުށަހަޅާ ނުދެވޭ ކަމަށް ވަންޏާ، އެ ބަހުގެ ކިޔުމުގެ މާނައެއް ނެތް. އެހެންވީމަ، އަބްސީއަށް ހީވަނީ ކިޔާ އެއްޗެއް އަބަދުވެސް މާނަ ކުރަން ވާނެ. މާނަކޮށް ކީމަ ނޫނީ އަނެއް މީހާއަކަށް އޭގެން ދޭހައެއް ނުވާނެ. ރީތި ލަވައެއް ހުށަހެޅިފައި ވަރަށް ތަފާތު އަޑެއް. ދެވަނަ ބުރުން އަދި މިބުނި ކަންތައްތައް އެކުލެވިގެން ފުރިހަމަ ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ތޭންކް ޔޫ. އަލީ. ލައްބަ. ދެ ނަމަކުން ނުކިޔޭނޭ ހީވަނީ. ދެން ކޮންމެސް އެއް ނަމަކުން މި ފަހަރު މި ކިޔީ. އެކަމަކު މެދުގެ ދެ ފަނޑިޔާރުން މި ކިޔާލީ ދެ ނަމުން. އެކަމަކު މިފަހަރު އެއް ނަމުން ކިޔާލާނަން އަޅެ ވޭތޯ މި ބަލާލީ. ދެން ލަވާގަ ބުނެވޭނީ ކޮންމެ ލަވަޔަކީ ވެސް ނުވަތަ ރާގަކީ ވެސް އަހަރެމެންނަށް މި ރާގެއް ނުވަތަ މި ލަވައެއް ރީތިވަނީ އޭގަ ކޮންމެސް ކަހަލަ އަސަރުތަކެއް، ކޮންމެސް ކަހަލަ ގޮތްތަކެއް ހުރެގެން. އެހެންމަ މި ތަންކޮޅެއް ތި ލަވާގަ ހުންނަންވާ އަސަރަށްވުރެން ކުޑަކުޑަ ތަންކޮޅެއް އަސަރު ކުރުން ތަންކޮޅެއް ކުޑައީ. ދެން އެކަމަކު ހުށަހެޅުން ރީތި. އުއްމީދު ކުރަން ދެވަނަ ބުރަކުން އަދި ހަމަ މީހުންނަށް އަސަރު ކުރާ ކަހަލަ ގޮތަކަށް ހުށަހަޅާ ދެވޭނެ ކަމަށް. ތޭންކް ޔޫ. މިވަގުތު އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންގެ މަތިން ހަނދާން އާކޮށްލާނަން. އަނެއްކާވެސް މިފަހަރު މިއޮތީ ތަފާތުވެފަ، މިފަހަރު އަންހެން ބައިވެރިއެއް. މިފަހަރު ލަވަ ހުށަހަޅާދެނީ ނަތާޝާ އަބްދުއްރަޝީދު. އަޅުގަނޑުގެ ނަތާޝާ އަބްދުއްރަޝީދު، ކުޅުދުއްފުށިން. ލަވަކިޔުމަށް ހަމަ ވަރަށް ޝައުގުވެރިކަން ހުރޭ އަބަދުވެސް. ދެން މިހާރުވެސް ކުޅުދުއްފުށީގަ ބޭންޑެއްގަ ވޯކް ކުރަމުން މިދަނީ. ދެން ވީޓީވީން މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވީތީ ހަމަ ވަރަށް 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 ބޮޑަށް ތެންކްޔޫއޭ ބުނެލާނީ. އުފާތަކެއް. ނަސީބުގަ މަގޭ އޮތީ ނިމުން ނުވާ ހިތާމައެއް. މި މަންޒިލުން މުސާފިރެއް. މަށަށް އެދޭ ޖަޒާތަކެއް. ނަތާޝާ. ހާދަ އަސަރުގަދަ ލަވައެކޭ ތި ކިޔާލީ. ނަތާޝާ ހީވޭ ތަންކޮޅެއް ގިނައިން ހުށަހަޅާ ކުއްޖެއްހެން. ތެދެއްތަ؟ ޔެސް. އޯ، އެހެންތަ؟ ވަރަށް ހިތްގައިމު އިނގޭ. ދެން މި މުބާރާތެއް ވީމަ އެކަމަކު، އާންމުކޮށް ހުށަހަޅާ ހުށަހެޅުމަށް ވުރެން ތަފާތު ކުރަން ޖެހޭނެ. އެހެންވެ، މީ ދެން އަދި ފުރަތަމަ ބުރަށް ވެފަ ދެވަނަ ބުރަށް ދެވިއްޖެއްޔާ އަބްސީ މި އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ބޮޑުތަން ބަދަލުވެގެން ދާނެކަން. ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ލައްބަ. އިބެ ބުނާނީ ވަރަށް ރީތި، ވަރަށް އަސަރުގަދަ ލަވައެކޭ. ތެންކް ޔޫ. އުއްމީދު ކުރަން ހަމަ ދެވަނަ ބުރަށް ދާނެ ކަމަށް. ދެން ގޮއްސިއްޔާ އަދި އިތުރު ލަވަތަކެއް އަޑުއިވޭނެ ކަމަށް އިނގޭ. ތެންކް ޔޫ. ޔެސް. ނަތާ. ލައްބަ. އަޖީބް ދާސްތާ ހޭ އޭ ފިލްމް ދިލް އަޕްނާ އޯރް ޕްރީތް ޕަރާއީ ލަތާ މަންގޭޝްކަރު ކިޔާފަ އިން ލަވައެއްތަ ތި ޖެހީ ނޫނީ ނަތާ ހަމަ ކީ ލަވައެއްތަ ތި؟ ނަތާ ކީ. ނަތާ ކީ ދޯ. ވަރަށް ރީތި އޮމާން އަޑެއްގެ ވެރިއެއް ނަތާއަކީ. ގުދުރަތުން އެބަހުރި ނަތާއަށް އެ ނަސީބުވެސް ދެއްވާ. އެހެންވީމަ ނަތާގެ ހުށަހެޅުމާ ދޭތެރޭގަ ބުނާނީ ހަމަ ވަރަށް ޕަރފެކްޓޭ ހަމަ. ތެންކް ޔޫ. އަދި މިފަހަރު އަނެއްކާވެސް ފިރިހެން ބައިވެރިއެއް މިފަހަރު ލަވަ ހުށަހަޅާދޭނީ އަލީ މޫސާ. އަޅުގަނޑަކީ އަލީ މޫސާ، ބޮކަރަމާގެ ހާދާރު ކުޅުދުއްފުށި. އަޅުގަނޑަކީ އަބަދުވެސް މިއުޒިކަށް ލޯބިކުރާ، މިއުޒިކު ބޭންޑެއްގެ ވެސް ހަރަކާތްތެރިވާ މީހެއް. އެހެންވީމަ ވީޓީވީން ބޭއްވި ކަރޯކޭ ލަވަ މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވީ އަޅުގަނޑު ލަވަ ކިޔުމަށް ޝައުގުވެރިވާތީ. އެހެންވީމަ ވީޓީވީއަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަލާ ދިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ވެވެނީ. ޝަރާބޭ ކަރުގަނޑުން ތިޔަ ނާޒުކީ އެދިގެން މި އާދެވުނީ. އެކަމު މީ ދެން ކިޔާ ނަމެއް ނޫން ދޯ، ކުޑައަލީ އަޅުގަނޑު ކިޔަނީ. ފެނުނީއްސުރެން ވެސް. ފުރަތަމަ ތި ލަވަ އިވިގެން ދިޔައީ ދެހޮއްކޮގެ އަޑުން. ލަވަ. އެއަށްފަހުން މުހުތާރުގެ އަޑުން ތި ރާގަށް އެހެން ލަވައެއް އިވުނު. ދެން މި އިވުނީ މިތަނުން އަލީ މޫސާގެ އަޑުން ތި ލަވަ. އެހެންވީމަ ބުނެވޭނީ އެންމެ ކަމުދާ ވަރޝަންއަކީ އަލީ މޫސާގެ ވަރޝަން. ވަރަށް ފުރިހަމަ ހުށަހެޅުން. ޝުކުރިއްޔާ. އަލީ މޫސާ. ލައްބަ. އުމުރަކީ ހަމަ އަދަދެއްކަން މިއަދު އެނގިއްޖެ. ހާދަ ފައްކަލެއް އިނގޭ. ލައްބަ. އަދި ތި ފައިޖަހާ ޖެހުމަކީ އަބްސީ މިންނަނީ ހަމަ ބަލަން ވަރަށް ހައިރާންވެފަ މިހިރީ. ފައިޖަހާ ގޮތަކަށް ނޫން ލަވަ ކިޔަނީކީ. ވަރަށް މޮޅު. ވަރަށް ރީތި ކީ. ޝުކުރިއްޔާ. އަލީ މޫސާ. ލައްބަ. ތި ލަވައިގަ ދެ ޖަޖުން ވެސް އެ ވިދާޅުވި ފަދައިން އިތުރު ވާހަކައެއް ދައްކާކަށް މާބޮޑު ޖާގައެއް ނެތް. ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ. ޔެސް. ދިރާގު ފައިބަ ބްރޯޑްބޭންޑް 100 އެމްބީޕީއެސްއާ ހަމަޔަށް. ރާއްޖޭގެ އެންމެ އަވަސް އިންޓަރނެޓް ސްޕީޑް ތަޖުރިބާ ކޮށްލަން. Touch Dhiraagu. This is a pip. It's part of a Hershey's bar. We break it. We bite it. We sneak it. We smush it. We savor it. We love it. Hershey's is mine. Yours. Our chocolate. She's cool, she's fun, she's the only one I want. She's cool, she's the one. She, perfume and deodorant. She is the one. And now, she is a clubber. Feel the difference of uniqueness. Feel Sri Lanka, the single country exhibition offering a host of unique opportunities, including Sri Lankan trade stall, free health checkups and advices, placement interviews for more than 20 top universities and colleges, Maldives' biggest ever festival on stage, musical festival and food festival and cultural shows from 27th to 29th October 2016 at Darubaruge, Male. Entrance free. އާދެ، މިފަހަރު މިއޮތީ އަނެއްކާވެސް ހަމަ ފިރިހެން ބައިވެރިއެއް. މިފަހަރު ލަވަ ހުށަހަޅާދޭނީ ބަދީއު ޒަކަރިއްޔާ. އަޅުގަނޑަކީ ބަދީއު ޒަކަރިއްޔާ، ހިތިގަސްދޮރު، ހދ. ކުޅުދުއްފުށި. އަޅުގަނޑު މަސައްކަތް ކުރަނީ މީޑިއާގެ ދާއިރާގަ. މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މި ދާއިރާގަ މަސައްކަތް ކުރާތާ. ދެން އެހެން އަބަދުވެސް މި އުޅެން ޖެހެނީ ލަވަޔާ މިއުޒިކާ ދެން މި ބާވަތުގެ ކަންތަކު ތެރޭގަ. ދެން އެހެންވީމަ ކަރޯކޭއަށްވެސް ވަރަށް ޝައުގުވެރިކަން ހުންނާތީވީމަ ދެން މިކޮޅުގަ ވީޓީވީން ބާއްވާތީ ހަމަ ބައިވެރިވެލީ. ދެން މިކަހަލަ މުބާރާތްތައް އަނެއް އެކި ރަށްރަށުގަ ދެން ހާއްސަކޮށް އަދި ކުޅުދުއްފުށީގަ ބޭއްވީމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ދެން އެހެންވީމަ ވީޓީވީއަށް މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޔަގީނޭ ނެތް އަރާމެއް ނުބުނެ ހުރުމަކުން، ނުނިދާ ސިއްރުކޮށްގެން ރޮއެ ރޮއެ އޮތުމަކުން، އިންތިޒާރަށް ހޭނިއްޖެ ލޯބި ދަސްވެއްޖެ. ހިތް އެދޭކަން އަންގާލަން ބޭނުން އަދު ވެއްޖެ. މާފު ދޭށޭ ޔާރާއޭ މަޑަކުން ނުހުރެވުނޭ. ވަރަށް ދެކޭ ހިތްވޭ ޔަގީނޭ ނެތް އަރާމެއް ނުބުނެ ހުރުމަކުން، ނުނިދާ ސިއްރުކޮށްގެން ރޮއެ ރޮއެ އޮތުމަކުން. މިތަން ފިނިކަންދޭ މަންޒިލް ފެނޭ މި ދެލޯ މަރާލީމާ. މިތަން ފިނިކަންދޭ މަންޒިލް ފެނޭ މި ދެލޯ މަރާލީމާ. ވިންދާ އަދި ނޭވާ އަވަހޭ ވަނީ މި ދުރަށް ބަލާލީމާ. މިހިތާ ހިޔާލާ ބަދަލެއް ނުވާނެ، ލޯތްބަށް އެދޭނެ ދެގޮތެއް ނުވާނެ. އޯ އިންތިޒާރަށް ހޭނިއްޖެ، ލޯބި ދަސްވެއްޖެ. ހިތް އެދޭކަން އަންގާލަން ބޭނުން އަދު ވެއްޖެ. މާފު ދޭށޭ ޔާރާއޭ، މަޑަކުން ނުހުރެވުނޭ. ވަރަށް ދެކޭ ހިތްވޭ، ޔަގީނޭ ނެތް އަރާމެއް. ނުބުނެ ހުރުމަކުން، ނުނިދާ ސިއްރުކޮށްގެން ރޮއެ ރޮއެ އޮތުމަކުން. ހީކޮށްމީވެސް ދެން އިންސާނެކޭ މި ދިމާ ބަލާލާށޭ. ހީކޮށްމީވެސް ދެން އިންސާނެކޭ މި ދިމާ ބަލާލާށޭ. މީ ބުނަން ނޭނގޭ އިހުސާސެކޭ ޔާރާ އެހީވާށޭ. މާޔޫސް ނުވާށޭ، އަތުގަ ހިފާށޭ، ބޭނުން ނެތިއްޔާ ސީދާ ބުނާށޭ. އޯ އިންތިޒާރަށް ހޭނިއްޖެ، ލޯބި ދަސްވެއްޖެ. ހިތް އެދޭކަން އަންގާލަން ބޭނުން އަދު ވެއްޖެ. މާފު ދޭށޭ ޔާރާއޭ، މަޑަކުން ނުހުރެވުނޭ. ވަރަށް ދެކޭ ހިތްވޭ، ޔަގީނޭ ނެތް އަރާމެއް. ނުބުނެ ހުރުމަކުން، ނުނިދާ ސިއްރުކޮށްގެން ރޮއެ ރޮއެ އޮތުމަކުން. ނުނިދާ ސިއްރުކޮށްގެން ރޮއެ ރޮއެ އޮތުމަކުން. ބަދީއު. ލައްބަ. ވަރަށް ރީތި. ވަރަށް ހިތްގައިމު. އިތުރަށް ދެން އެއްޗެކޭ ބުނާކަށް ނެތިން، ދެ ޖަޖުންނަށް ދޫކޮށްލާ. ބަދީއު. ލައްބަ. އަބްސީ މި އިއްޔެ އައިއްސުރެން ބަދީއުއާ އެބަ ދިމާވޭ. ހަމަ އެއްގޮތަކަށްވެސް ނޭނގޭ ތިހާ ވަރަށް ލަވަ ކިޔާނެ ކަމެއްކަން. ތީ އަސްލު ކަރޯކޭ. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު. އަބްސީއަށް ހީވަނީ މިރަށުގަ ވަރަށް ގިނަ ކުދިން އުޅޭނެހެންނޭ ކަރޯކޭގެ ލަވަ ކިޔާ. އެކަމް މީ ދެން މުބާރާތަކަށް ވީމަ ބައިވެރި ނުވާނަމޭ ކިޔާލައިގެން އުޅެނީ ކަންނޭނގެ. އެކަމް ބައިވެރި ވިނަމަ ވަރަށް ރަނގަޅަށް ކިޔާ ކުދިންތަކެއް ހޮވާލެވުނީސް ކަންނޭނގެ. ވަރަށް ރީތި އިނގޭ ލަވަ ކިޔަން. ތެންކް ޔޫ. ބަދީއު. ދެން އަބަދުވެސް ބަދީއު ކައިރިއަށް ބުނާ އެއްޗެއް ހަމަ މީ އެންމެ ފުރަތަމަ ބަދީއު އެލަވަ ކީ ދުވަހުން ފެށިގެން ވެސް ބަދީއު ކިޔުން ވަރަށް ރީއްޗޭ. މި ލަވަ ބަދީއުގެ އަޑާ ވަރަށް މެޗުވާ ލަވައެކޭ މީ. ދެން އެންމެ ބޮޑަށް މިއަދު ފާހަގަކޮށްލެވުނު އެއްކަމަކީ، މި ޓްރެކާ ބަދީއުގެ ވޮއިސް ބެލެންސް އެއްވެފަ އިން އެއްވުން. ވަރަށް ރީތި ވޮއިސް ބެލެންސް ބަދީއުގެ މި ލަވާގަ. އެހެން ހުރިހާ ދުވަހަކަށްވުރެން ވެސް ވަރަށް ރީތި ހުށަހެޅުން. ތެންކް ޔޫ. އާދެ، ދެން މިއޮތީ އަނެއްކާވެސް ހަމަ ފިރިހެން ބައިވެރިއެއް. މިފަހަރު ލަވަ ހުށަހަޅާދޭނީ އަބްދުﷲ އަބްދުއްރަހީމް. އަޅުގަނޑަކީ ޢަބްދުﷲ ޢަބްދުއްރަހީމް، ހދ. ކުޅުދުއްފުށި. އަޅުގަނޑު އުޅެނީ ދަސްވަރަ ބޮޑުބެރު ގުރޫޕުގަ. އަޅުގަނޑު މި ކުޅުދުއްފުއްޓަށް މި ވީޓީވީ ކަރޯކޭ ޗެލެންޖް އައީމަ އަޅުގަނޑު އެކަމުގަ ވަރަށް އުފާކުރަން. އަބްދޯ. އަބްސީ އަޑުއެހިން އަބްދޯ ތި ބޮޑުބެރު ގުރޫޕުގެ ލަވަ ކިޔާ ކުއްޖެއްކަން. މީ އަދި ފުރަތަމަ ފަހަރުކަން މި މިއުޒިކަށް ޓްރެކަށް ލަވަ ކިޔާ މަސައްކަތް ކުރާ. ތެދެއްތަ؟ އާދެ. ވަރަށް ރަނގަޅު އިނގޭ ފުރަތަމަ ފަހަރާ ބަލާފަ. ޝުކުރިއްޔާ. އަބްސީ ބުނާ ހިތް އޮތީ ނުވަތަ ދެކޭ ހިތް އޮތީ، ކުރިޔަށް އޮތްތާނގަ މިއަށްވުރެން މާ އަސަރާއެކީގަ އަބްދޯ ކިޔާނެ ކަމުގެ ޔަގީންކަން އޮތް ވާހަކަ ބުނެލަން. ރަނގަޅު. ތެންކް ޔޫ. އަބްދޯ. ލައްބަ. ވަރަށް ރީތި. ތި ލަވަ އަޑުއިވިގެން އައީ ތޭރަވާގެ ނަމުން ހަމަ. އެހެން މިއަދު ވެސް ހަމަ އެކަހަލަ ފީލެއް އެބަ ކުރެވޭ. ވަރަށް ރީތި. ޝުކުރިއްޔާ. އަބްދޯ. ލައްބަ. ކޮބާ ހިތްހަމަޖެހޭ ވަރަށް ލަވަ ހުށަހަޅާލެވުންތަ؟ އާ. އަބްދޯ އެނގޭތަ ނަށަން؟ ނަށަން އިނގޭނެ ކޮންމެސް ވަރަކަށް. އެހެން ކޮންމެސް ވަރަކަށް އިނގޭ ދޯ. ތޭރަވާގެ އަޑުން ފުރަތަމަ އިއްބެ ބުނިހެން އިވިގެން ދިޔަ ލަވަ މިއަދު މި އިވުނީ އަބްދޯގެ އަޑުން. ހަމަ ބުނެވޭނީ ހަމަ ތޭރަވަކަށް ދުލެއް ނުކުރާނެ އަބްދޯ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް. މިވަގުތު އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންގެ މަތިން ހަނދާން އާކޮށްލާނަން. ވިލާ ކޮލެޖްގެ ކުޅުދުއްފުށީ ކެމްޕަހުން އިނގިރޭސިވިލާތުގެ މަޝްހޫރު ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލެންޑްގެ ޑިގްރީ އަދި މާސްޓަރސްއަށް އަމިއްލަ ރަށުގަ ތިއްބަވައިގެން ކިޔެވުމުގެ ފުރުސަތު. މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން، ބެޗްލަރ އޮފް އާޓްސް އޮނާސް އެކައުންޓިން އެންޑް ފައިނޭންސް، ބެޗްލަރ އޮފް އާޓްސް އޮނާސް ބިޒްނަސް ވިތް މާކެޓިން، ބެޗްލަރ އޮފް އާޓްސް އޮނާސް ބިޒްނަސް ވިތް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް. ޖެނުއަރީ އިންޓޭކް 2017ގަ ފެށުމަށް ހަމަޖެހިފައިވާ މި ޕްރޮގްރާމްތަކަށް މިހާރު އެޕްލައި ކުރެވޭނެ. މި މުބާރާތުގެ ތިބޭފުޅުން ބައްލަވަމުން ތިގެންދަވަނީ ކުޅުދުއްފުއްޓާ އަދި ހަމަ މި ސަރަހައްދުގެ ބައެއް ރަށްރަށުގެ ލަވަކިޔުންތެރިންގެ ހުށައެޅުންތައް. މިފަހަރު އަނެއްކާވެސް އަންހެން ބައިވެރިއެއްގެ ހުށައެޅުން މިއޮތީ. މިފަހަރު ލަވަ ހުށައަޅާދޭނީ ހަދީޖާ ޒަކަރިއްޔާ. އަޅުގަނޑަކީ ހަދީޖާ ޒަކަރިއްޔާ، ހިތިގަސްދޮށުގެ ހދ. ކުޅުދުއްފުށި. އަޅުގަނޑުގެ ފެމެލީގަ އެންމެންނަކީ ވެސް މިއުޒިކަށް ވަރަށް ލޯބިކުރާ ބައެއް. ކުޑައިރުންސުރެ މިއުޒިކަށް ހުންނަ ޝައުގުވެރިކަމެއްގެ ސަބަބުން އަޅުގަނޑު ވީޓީވީ ކަރޯކޭ ޗެލެންޖުގަ މި ބައިވެރިވީ. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށީގަ ބޭއްވޭތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. މި ފުރުސަތުގަ އަޅުގަނޑު ވީޓީވީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކޮށްލަން ބޭނުންވޭ. ނިޝާން، ނިޝާނުން އެބަ ހާރާ. ރޫޙާއި ޖިސްމުން އުފާދިން މި ލޯބިން ނިޝާން. ހޯދޭ މަޖާ އުފާދޭ މި ސަހަރާ. ނޫރުން އުޖާލާ މަގޭ ޚިޔާލުން އެދެވޭ ބޭޤަރާރު ނުމެދާ. ހީލުން އަރާ އުފަލުން ބުނީ ބޮޑުތިލަވީ ޖާނާ ވަފާ. ހީލުން އަރާ އުފަލުން ބުނީ ބޮޑުތިލަވީ ޖާނާ ވަފާ. ބޭނުން ވާތީ ފިރުމަން. ލޯބިން ބުނަމޭ މިތުރާ. އެދެމުން މަދަދު އުފާދޭ މި ސަހަރާ. ނޫރުން ވިދާލާ މަގޭ ޚިޔާލުން އެދެވޭ ބޭޤަރާރު ނުމެދާ. ދިރުވި ނިޝާން، ނިޝާނުން އެބަ ހާރާ. ރޫޙާއި ޖިސްމުން އުފާދިން މި ލޯބިން ނިޝާން. ހޯދޭ މަޖާ އުފާދޭ މި ސަހަރާ. ނޫރުން އުޖާލާ މަގޭ ޚިޔާލުން އެދެވޭ ބޭޤަރާރު ނުމެދާ. ހައްޖަ. ހައްޖަތަ ކިޔާނީ، ހަދީޖާތަ ކިޔާނީ؟ ރަނގަޅު ހަމަ ކޮންމެ އެއްޗެކެސް. އެހެން ވަންދަ. އެހެން މިހާރު ހައްޖަ ކިޔާލާ. އިނގޭ. ލަވަކިޔުންތެރިޔާ މަރިޔަމް ވަހީދާގެ އަޑުން އިވުނު ދިރުވި ނިޝާން ތިޔަ އިއްވާލީ މިފަހަރު ހައްޖަގެ އަޑުން. ބުނެވޭނީ ވަރަށް ހައި ސްކޭލްގެ ލަވަޔަކޭ ތިޔަ ލަވަޔަކީ ތިޔައީ. އެކަމަކު އެއްވެސް އުނދަގޫ ކަމެއް ހުރިހެނެއް ހިޔެއް ނުވޭ ހައްޖަ ތި ކިޔާ ނިންމާލިއިރަކު ތީތި. އެހެންވީމަ ވަރަށް ފުރިހަމަ ހުށައެޅުމެއް، ވަރަށް ރީތި އޮމާން އަޑެއް ތިޔައީ. ހައްޖަ، ވަރަށް ރީތި. ދޮންބެސް އެ ފާހަގަކުރި ގޮތަށް ވަރަށް ހައި ރޭންޖެއްގެ ލަވައެއް. އެކަމް ވަރަށް ރީތި، ވަރަށް ހިތްހަމަޖެހޭ. ތެންކް ޔޫ. ހައްޖަ، ބަސް ކިޔުން ރީއްޗޭ ބުނަން ވާނީ. ދެން ރީތި ލަވައެއް، މުޅި ޖުމްލަ ލަވަ ވަރަށް ފުރިހަމަ. އެކަމް ހަމަ ތިން ފަހަރަކު ކިޔާފި އެއްތަންކޮޅެއް ނުބައިކޮށް. ކިޔުނު ނޯޓު ނުބައިވި. ދެން އެހެން ވެދާނެ ކަމަށް އަބްސީ ގަބޫލު ކުރަން. އެއީ އެތަންކޮޅުގަ ޖަހާފަ އިންނަ ކޯޑު ނޯޓު އަށް ފާހަގަ ނުކުރެވޭތީވެ އެތަންކޮޅު ނުބައިވަނީ. އެއީކީ ނުބައެއް ނޫން. އަދި އަމްދު މީ އިތުރު ބުރުތަކެއް އެބޮތް. އެހެންވެ އަބްސީ މި އުއްމީދު ކުރަނީ ހައްޖަ ދެން އަންނަ ބުރެއްގަ އެކަހަލަ ކުށެއް ނުކިޔާނެ ކަމަށް. ދެން މިއޮތީ މި ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާގެ ހުށައެޅުން. މިފަހަރު ލަވަ ހުށަހަޅާދެނީ އަހުމަދު އައިމަން. އަޅުގަނޑަކީ އަހުމަދު އައިމަން މުހައްމަދު. އަޅުގަނޑަކީ ހދ. ކުޅުދުއްފުށީ އޯކިޑްމާގެ ނިސްބަތްވާ ކުއްޖެއް. އަޅުގަނޑުގެ އާއިލާއަކީ ވެސް މިއުޒިކަށް ވަރަށް ލޯބިކުރާ އާއިލާއެއް. އަދި އަޅުގަނޑަކީ ވެސް ވަރަށް މިއުޒިކަށް ލޯބިކުރާ ކުއްޖެއް. ދެން ވަރަށް އުފާވޭ އަސްލު މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑުމެން ކަހަލަ ކުދިންނަށް ކުޅުދުއްފުށީގަ ވީޓީވީން އިންތިޒާމް ކޮށްދިނީތީ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވީޓީވީ. އޯގާވިދިހެން ކަރުނައިން ބަދަލު ހޯދޭނީ. އޯގާވިދިހެން ކަރުނައިން ބަދަލު ހޯދޭނީ. ކަރުނައިން ބަދަލު ހޯދޭނީ. ވޭނޭ މި ބަރުބާދުވާ، ރޮއެ ރޮއެ މި ހިތް ރޫޅިދާހާވެޔޭ. ވޭނޭ މި ބަރުބާދުވާ، ރޮއެ ރޮއެ މި ހިތް ރޫޅިދާހާވެޔޭ. ދީފާ މި ގެއްލުން ފަހުން ރޯނެޔޭ. ނޫޅޭށޭ ހައްލަން ތިއީ އާދައެއް. ޖާނާ ހިތާ ދިން ލޯބިވާ، ނޭދޭ ވަފާ ދެން މި ތަގުދީރުހޭ. މީ ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. އޯގާވީތީހޭ ކަރުނައިން ބަދަލު ހޯދޭނީ. މީ ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. އިންސާފަކީ އޮޅުވާލުމޭ، ނޫނީ މި ލޯބިން ވި މަޖުބޫރުހޭ. އިންސާފަކީ އޮޅުވާލުމޭ، ނޫނީ މި ލޯބިން ވި މަޖުބޫރުހޭ. މިވޭނީ އުދާހާ ލިބޭތީ ސަޒާ، އޮތީ މަރުގެ ދާނެ ހަނދާނޭ ވަނީ. ލިބުމެއް ނެތި ބުނެވޭނެޔޭ، ވީގޮތް އެނގޭތީ ބަދަލުވާނެހޭ. މީ ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. އޯގާވީތީހޭ ކަރުނައިން ބަދަލު ހޯދޭނީ. މީ ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. ތެންކް ޔޫ. އައިމަން. ޔެސް. ވަރަށް ރީތި. ތެންކް ޔޫ. ހަމަ އެވަރަށް ބުނެލާނީ އިއްބެ. ތެންކް ޔޫ. ދެން އެހެން މިތިބަ ދެ ޖަޖުންނަށް ދެން އޮތް ބައި. އޯކޭ. އައިމަން. ޔެސް. އައިމަން އާނު ތިއަޅަނީ އެ ރީއްޗަކަށްތަ ނޫނީ އެއްޗެހި ބަލަންތަ؟ އެއްޗެހި ބަލަން. އާނު ނާޅައިފިއްޔާ މިތާ މި ސްކްރީނަށް އަރާ ފޮޅުވަތެއް އުނދަގޫވާނެތަ ބަލަން؟ ޔެސް. އޯކޭ. އެންމެ ރަނގަޅު. ފާހަގަ ކުރެވޭނެ ވަރަށް ރީތި އަޑެއް. އަމިއްލަ ގޮތް ހަދަން މަސައްކަތް ކޮށްފި. އަނެއްކާ މީހުންގެ އިއްބެ ޚާއްޞަކޮށް އިއްބެގެ ފަރާތުން މި އަޑުއިވެނީ ވަރަށް ލަވަ ކިޔާ ހިތުން އުޅޭ އައިމަންއެއްކަން ތި ދެ ބައެއް. ވަރަށް ރީތި، ވަރަށް މުސްތަގްބަލުގަ ލަވަ ކިޔަން ބޭނުން ވެއްޖެއްޔާ ވަރަށް ކުރިއަށް ދެވިދާނެ ހީވޭ. ހަނދާން ކުރާތި ތިކަހަލަ އަޑު، ތިހާ އޮމާން ރީތި އަޑު މަދުވާނެ. ރައްކާ ކުރާތި އަޑަށް ގެއްލުމެއް ދިޔަނުދޭތި. ތެންކް ޔޫ. އައިމަން. ކީކޭ ދޮންބެ؟ ފިލްމު ބަދަލްތޭ ރިޝްތޭއަށް ކިޔާފިން ދިވެހި ލަވައެއްތަ ތިޔައީ؟ ނޫނިޔާ އަލީ ރަމީޒް ކިޔާފައިން ލަވަ އަނެއްކާވެސް ހަމަ އައިމަންގެ އަޑުން އިތުރު އިމްޕްރޮވައިޒްތަކަކާ އެކުގަ އިވިގެން ދިޔާމަ ވަރަށް އުފާވެއްޖެ. ތެންކް ޔޫ. އައިމަންގެ އަޑަކީ ކުރިން ވެސް ކިޔާދޭ ގޮތަށް ބުނާ ހަމަ ގޮތަށް ރީތި އޮމާން އަޑެއް. އެހެންވީމަ، މިއަދު ހަމަ އެހާ އޮމާންކޮށް އޯގާވީތީ ބޮޑު ލަވައެއް އުނދަގޫ ލަވައެއް ތިޔައީ އާދައިގެ މީހަކަށް ކިޔާލެވޭ ވަރަށް ވުރެ. ތެންކް ޔޫ. ވެސް ޖެހޭނީ ކިޔޭތޯ ވެސް ބަލާލަން އެ ލަވަ. ވަރަށް ފުރިހަމަ ހުށައެޅުމެއް. ތެންކް ޔޫ. އާދެ، ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަންގެ 14 ބައިވެރިންގެ ހުށައެޅުން ތިބޭފުޅުންނަށް ދެންމެ ފެނިގެން އެ ދިޔައީ. ވަރަށް ހިތްގައިމު ލަވަތަކެއް، ވަރަށް ފުރިހަމަ ލަވަތަކެއް ފެނިގެން އެ ދިޔައީ. މިހާރު އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަމުން ދަނީ މި 14 ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް މި ދާ 12 ބައިވެރިންގެ ނަންތައް ޖަޖުން އިއުލާން ކުރައްވާނެ ވަގުތަކަށް. ޖަޖުން މިހާރު އެ މަސައްކަތް ކުރައްވަމުން އެ ގެންދަވަނީ. ކުޑަ އިރުކޮޅަކަށް އިންތިޒާރު ކޮށްލައްވާ. ކުޑަ އިރުކޮޅަކުން އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. މަރޭ މިތުރާ މި ދުނިޔެ. ޔާރާ ހިނިތުންވީމާ ކުރެވޭނެހޭ މިހެން. އޮޅިގެން ދިނީ ވޭނީ ޝަޒާ ނޫނޭ މިއީ ރުހި އުފާ. އޯ އިންތިޒާރަށް ހޭނިއްޖެ ލޯބި ދަސްވެއްޖެ. އެރޭ ހޫނު ތުންފަތުން އަލުން އެދިން ނިޝާންތަކުން. ދީފާ މި ގެއްލުން ފަހުން ރޯނެޔޭ ނޫޅޭށޭ ހައްލަން. ލެވުނީ ހިތާއި ރޫހޭ ޖަނބު ކުލައިގަ ވާ ފަރިމޫން މަސްތުވިޔޭ. އެދެމޭ ތިޔަ ގުލްޒާރުގާ ފަރުވާޔަކަށް. ދެވަޅިން ދާމާ ބުރާކޮކާގާ މަލަކު. ހެދަމާއި ތެރެގަނޑާއި ދުވާލާ ގަހެއްގެ ލަތީފު އޮފިކޮޅަކުން އުފެދިފާ ރީތި ތަނޑިއެއްގާ. ސިއްރޭ ބުނަންހޭ މަށަށް ހާދަ ރީއްޗޭ. އެކުދިރާޅުވީހޭ ގުނާލަން ތިބީމޭ. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަންގަ ފުރަތަމަ ބުރުގަ މިހާރު މިއޮތީ އެންމެ ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ވަގުތުކޮޅާ ހަމަޔަށް އާދެވިފަ. މިހާރު އަޅުގަނޑުގެ ފަހަތުން މި ފެންނަނީ ދެންމެ ތިބޭފުޅުންނަށް ލަވަ ހުށަހަޅާދިން 14 ބައިވެރިން. މީގެ ތެރެއިން 12 ބައިވެރިޔަކު ދެވަނަ ބުރަށް ދަތުރު ކުރާނެ. އަދި ދެ ބައިވެރިޔަކު އަޅުގަނޑުމެންނާ އަލްވަދާއު ކިޔާނެ. މި 12 ބައިވެރިން އިއުލާން ކުރުމަށް އަޅުގަނޑު މި ހަވާލުކޮށްލަނީ ފަނޑިޔާރުންނަށް. މިއަދު ތިތިބީ 14 ބައިވެރިން ފަނޑިޔާރުންގެ ކުރިމަތީގަ. މިތަނުން ދެ ބައިވެރިޔަކު އަޅުގަނޑުމެންނާ އަލްވަދާއު ކިޔާނެ މިއަދު. ދެން މި ޕްރޮގްރާމް ރޭވިފަ އޮތީ ދެ ބަޔަކަށް ބަހާލާ ގޮތަށް. އެ 12 ބައިވެރިން ނަގާފަ، ހަ ބައިވެރިން ހަ ބައިވެރިން ގޮތުގަ. އެހެންވީމަ އެގޮތަށް މީތި ކުރިއަށް ގެންދަން ރޭވިފަ އޮތީ. ދެން ޕްރޮގްރާމްގަ، ޕްރޮގްރާމެއް ވީމާ ޕްރޮގްރާމްގަ މީތި ގެންދެވޭނީ އެގޮތަށް. އެހެންވީމަ އުއްމީދު ކުރަން ވީ އެންމެ ރަނގަޅަކަށް މިކަން އަހަރުންނަށް ވެސް ކޮށްދެވުނު ކަމަށް. ދެން މި 14 ބައިވެރިންނަށް ވެސް ހަމަ ބުނެލަން އޮތީ އަނެއް މީ ޕްރޮގްރާމެއް އިއްބެ ބުނި ފަދައިން މުބާރާތެއް. އެހެންވީމަ މި ހަމަ މި ހޮވެމުން ވަކިވެމުން އެހެން މި ކަން މި އޮތީ. ވަކިވެގެންދާ ކުދިން ވެސް ހަމަ ގިނައިން ލަވަ އަޑުއަހާ، އަނެއް މި ލަވަ ޖަހާ، ހަމަ މި ކީކޭ ބުނާނީ ހަމަ ދެން އެއްކަލަ އަބަދުވެސް މި ލަވާގެ ތެރޭގަ ހަމަ އުޅެން މީ ފެށުމެއް ނިމުމެއް ނޫން. މިކަހަލަ ކިތަންމެ މުބާރާތްތަކެއް ތިޔަ ކުދިންނާ އަދި ބައްދަލު ކުރާނެ. އެހެންވީމަ ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން ކާމިޔާބާ ހަމަޔަށް ދެވޭނީ. އެހެންވީމަ އެކަން ތި ހުރިހާ ކުދިން ވެސް ގަބޫލު ކުރާނެ. އެހެންވީމަ މި ބައިވެރިވި 14 ބައިވެރިންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ތިން ފަނޑިޔާރުންގެ ނަމުގަޔާ މި މީޑިއާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު އަދާކުރަން. އާދެ، އަބްސީ މިއޮތީ މި ކުދިންނަށް ވީގޮތޭ ދޯ ބުނަން ޖެހޭނީ. ވީގޮތުގެ ވާހަކަ ބުނަން ޖެހިފަ. މިހާރު އަބްސީ މި ނަން ކިޔާ ކުދިން ފަހަތަށް ޖެހިލުން އެދެން. އަލީ މުހައްމަދު. މުހައްމަދު ފަވާޒް. މާދު އަދުނާން. އިނާޝް މުހައްމަދު. އަބްދު އަބްދުރަހީމް. Time check brought to you by Life. For all walks of life. އަޙްމަދު އައިމަން. ޢަބްދުލް ލަތީފް. ޢަލީ ވަޙީދު. ނަތާޝާ ޢަބްދުލް ރަޝީދު. އަލީ މޫސާ، ބަދީއު ޒަކަރިއްޔާ، ހަދީޖާ. ކޮބާ އެހެންވީމަ ނަން ނުކިޔޭ ދެ ކުއްޖަކު އެބައުޅޭ. މުބާރާތަކަށް ވީމަ އަނެއް ދެ ފަނޑިޔާރުން ވެސް ފާހަގަކުރިހެން ދެ ކުއްޖަކު އެބަ ދާންޖެހޭ. އޭގެ މާނައަކީ ލަވަ ނުކިޔުނީކޭ ނޫން. ފުޓްބޯޅަ މެޗެއް ވެސް ޕެނަލްޓީ ޖަހާ ހިސާބަށް ދިޔާމަ ކޮންމެސް ބަޔަކު މޮޅު ކުރުވަންދެން ޕެނަލްޓީ ޖަހަންޖެހޭ. އެހެންވީމަ މި ދެ ކުދިންނަކީ ނައުމާ މުހައްމަދު، ފަތުހުއްލޯ އަލީ. އެއްގޮތަކަށް ވެސް ހިތްވަރު ދެރަނުކުރާތި. ލަވަކިޔުން ވިޔަސް އެހެން ކަމެއް ވިޔަސް ވަނައެއް ހޮވަންޏާ އެއްބަޔަކު ދާނެ. ދެން ދެރަވެގެން ރޯން ޖެހޭ ފަހަރު އަންނަން ޖެހޭނެ. އެހާ ވާދަވެރިކޮށް ވެސް ހިނގާނެ ކަމެއް ކުޅިވަރަކީ ނުވަތަ މުބާރާތަކީ. އަދިވެސް އެއްފަހަރު ތިޔަ ހުރިހާ ކުދިން، 14 ކުދިން ބައިވެރިވީތީ ވެސް އީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ލަވަކިޔުމަކީ ވެސް އެހެން ކޮންމެ ކަމަކީ ވެސް އެކަމުގެ ފަންނު އިތުރަށް ދަސްކުރުމާއެކު ބުރަކޮށް މަސައްކަތް ކުރިއްޔާ ނޫނީ ގައުމެއްގެ ނުވަތަ މުޖުތަމައެއްގެ ނުވަތަ ކޮމިއުނިޓީއެއްގެ ތެރެއިން މަޝްހޫރު މީހަކަށް ވެ މޮޅު މީހަކަށެއް ނުވެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް މޮޅު ކުދިން. ޝުކުރިއްޔާ އިންސާފުވެރި ފަނޑިޔާރުން. ފަނޑިޔާރުން ވަރަށް އިންސާފުވެރިކަމާއެކު 12 ބައިވެރިން ހޮއްވަވާ ދެއްވައިފި. އަޅުގަނޑުމެންނާ މިއަދު ވަކިވެގެން މިދާ ދެ ބައިވެރިންނަށް ވެސް ހަމަ ވަރަށް އުފާވެރި، ހަމަ ވަރަށް ކާމިޔާބު މުސްތަގްބަލަކަށް އެދެން. މި ހޮވުނު 12 ބައިވެރިންނާއެކު އަޅުގަނޑުމެން ހަމަ އިތުރު ޕްރޮގްރާމްތަކާއެކު ބައްދަލުކުރާނަން. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރީތި ލަވަތަކެއް، ވަރަށް ފުރިހަމަ، ވަރަށް ފޯރިގަދަ ލަވަތަކެއް ފެނިގެން ދާނެ އެ ބައިވެރިންގެ ހުށައެޅުންތަކުން. މީ ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ކުޅުދުއްފުށި އެޑިޝަން. މި އެޑިޝަންގަ އަދި ހަމަ ކުރިއަށް އޮތީ ހަމަ ވަރަށް ފޯރިގަދަ ޕްރޮގްރާމްތައް. އިންތިޒާރު ކޮށްލައްވާ، އަޅުގަނޑުމެން ހަމަ އެ 12 ބައިވެރިންނާއެއްކޮށް ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. އަދި ނޫ